জনজাতি যুব সমাজে দক্ষতা বৃদ্ধি ও কর্মসংস্থানের সুযোগ তৈরি করতে এক প্রশংসনীয় উদ্যোগ নিয়েছে আসাম রাইফেলসের 28 নম্বর ব্যাটালিয়ন। ফটিকরায়ের রাধানগর স্থিত ক্যাম্পের পক্ষ থেকে এলাকার 5 জন জনজাতি ছাত্রকে আইটিআই প্রশিক্ষণের জন্য উত্তরাঞ্চলের দেরাদুনে পাঠানো হচ্ছে। এই মহৎ উদ্যোগকে কেন্দ্র করে গত বুধবার একটি সংক্ষিপ্ত তাৎপর্যপূর্ণ অনুষ্ঠানের আয়োজন করা হয়। অনুষ্ঠানে উপস্থিত থেকে আসাম রাইফেলসের 28 নম্বর ব্যাটালিয়নের কমান্ডিং অফিসার কর্নেল ডি.এস. চৌহান জানান যে যুব সমাজই দেশের প্রকৃত ভবিষ্যৎ। তাদের স্বাবলম্বী করে তুলতে এবং কর্মসংস্থানের মূল স্রোতে ফিরিয়ে আনতে এই প্রশিক্ষণ কর্মসূচির পরিকল্পনা করা হয়েছে। তিনি আশা প্রকাশ করেন যে দেরাদুন থেকে এই প্রশিক্ষণ শেষ করে ছাত্ররা সমাজের সার্বিক উন্নয়নেও এক গুরুত্বপূর্ণ ভূমিকা পালন করবে। একই সাথে তারা আশা ব্যক্ত করেন যে আসাম রাইফেলস আগামী দিনেও এক জনকল্যাণমূলক কাজের ধারা অব্যাহত রাখবে। ব্যুরো রিপোর্ট, নিউজ তৎকাল 24 है। इसमें हमने 5 ट्राइबल बच्चों का सिलेक्शन जो इट्टी दून संस्कृति स्कूल है जो देहरादून में है उसमें इनका सिलेक्शन करवाया है। इट्टी जिसका मतलब ITI जो कि इंफॉर्मेशन टेक्नोलॉजी इंस्टीट्यूट फॉर ट्राइब्स ऑफ इंडिया, जिसका 2004 में उद्घाटन अपने पूर्व प्रधानमंत्री श्री अटल बिहारी वाजपेयी जी द्वारा किया गया देहरादून में। इसका एम और फोकस ये है कि 3 एरियाज जो 3 रीजन हैं, लद्दाख, उत्तराखंड और नॉर्थ ईस्ट रीजन के ट्राइबल बच्चों को फ्री ऑफ कॉस्ट पढ़ाई, अव्वल दर्जे का स्पोर्ट्स, इंफ्रास्ट्रक्चर, फैसिलिटीज़, फूड, रहना सब कुछ, और इसके साथ साथ कंप्यूटर लिटरेसी पर फोकस देना है ताकि हमारे ये ट्राइबल बच्चे जो मेहनत करके कुछ करना चाहते हैं उनको ऐसा प्लेटफॉर्म दिया जाए कि वो अपने इलाके का, अपने माँ बाप का नाम रोशन कर सकें।